냉각판이 0도까지 정수리 뜨거워지. 이 작은 선풍기 하나로 피부 쿨링까지 해요. 위쪽 버튼은 바람 세기, 아래는 냉각 기능이에요. 냉각 버튼 딱 누르면 냉각판이 0도까지 확 떨어져요. 저는 냉각판을 피부 쿨링 시킬 때도 사용하고 정수리 쪽에 문질문질 해주면 세상 시원해서 정수리 뜨거워질 걱정도 없어요. 밖에 나갈 땐 가방에 쏙 넣어서 나가고 밑에 이렇게 생긴 고리가 있어서 고리를 접어가지고 세워서도 사용 가능하니까 여름에 너무 필수.